ఇక లేవడం కష్టం అన్నారు. ఆశలు వదిలేయండి అన్నారు. కానీ ఒక మనిషి గుండెలో ఉన్న నమ్మకాన్ని ఏ మాట ఆపగలదు? ఒక యోధుడి సంకల్పాన్ని ఏ గాయం ఓడించగలదు? అతని పేరు లోహిత్. నిన్నటి వరకు పరుగెత్తిన కాళ్ళు ఈరోజు కదలవని అన్నారు. నవ్వుతూ చూసిన లోకం కన్నీళ్లతో చూసింది. ఇక నీ జీవితం ఇంతే అని తీర్పులు చెప్పినప్పుడు లోహిత్ మాత్రం తన గుండెతో చెప్పాడు, నా కథ ఇంకా ముగియలేదు. లేచి నిలబడు లోహిత్, నీ గుండె ఇంకా కొట్టుకుంటుంది. పడిపోయావని ఓడిపోయినట్టు కాదు, మళ్ళీ లేవడమే నీ గెలుపు. గాయం నీ శరీరాన్ని ఆపొచ్చు, నీ సంకల్పాన్ని ఆపలేదు. లోకం నీకు దారి లేదన్నా నీ అడుగులతో దారి సృష్టించు. నీ పేరు ఒక పోరాటం, నీ శ్వాస ఒక విజయ గీతం, నీ జీవితం ఒక ప్రేరణ. ప్రతి ఉదయం ఒక యుద్ధమే, ప్రతి కదలిక ఒక విజయమే. నొప్పి వచ్చిందని ఆగలేదు, కన్నీళ్లు వచ్చాయని కూలలేదు. ఒక్క అడుగు మళ్ళీ ఒక్క అడుగు. నిన్న అసాధ్యం అనిపించిన దారి ఈ రోజు అతని ముందుంది. చీకటి ఎంత పొడవైనా సూర్యోదయం ఆగదు. మనిషి ఎంత పడిపోయినా నమ్మకం ఉంటే లేచే రోజు వస్తుంది. లేచి నిలబడు లోహిత్, నీ కథ నువ్వే రాయాలి. కుదరదు అన్న ప్రతి మాటకు చూడు నేను చేస్తా అని చెప్పాలి. నీ గాయం నీ బలహీనత కాదు, నీ పోరాటానికి అది గుర్తు. నిన్ను కూల్చినదే బాధ రేపు నిన్ను గొప్పవాడిని చేస్తుంది. ఎన్ని రాత్రులు ఏడ్చావో, ఎన్ని రోజులు నొప్పితో పోరాడావో ఎవరికి తెలియకపోవచ్చు. కానీ నీకు తెలుసు, నీ గుండెకు తెలుసు నువ్వు ఎంత దూరం వచ్చావో. అందుకే వెనక్కి చూడకు, నీ ముందు ఉన్నది నీ కొత్త జీవితం. నువ్వు ఓడిపోలేదు లోహిత్, నువ్వు యుద్ధం చేస్తున్నావు. నువ్వు బలహీనుడు కాదు, నువ్వు బతకడానికి పోరాడిన యోధుడివే. నిన్ను చూసి ఆశ లేదు అన్నవాళ్ళు రేపు నిన్ను చూసి ఇతనే ఆశ అనాలి. లేచి నిలబడు, నీ అడుగులతో చరిత్ర రాయ్. లోహిత్ ముందుకు సాగు, నీ జీవితంతో ప్రపంచానికి స్ఫూర్తి అవ్వు. తగ్గిపోతే లేచి నిలబడు, నొప్పిస్తే ఇంకా బలంగా పోరాడు. దారి లేకపోతే దారి సృష్టించు. అసాధ్యం అన్న చోటే నీ విజయాన్ని మొదలు పెట్టు. నిన్ను ఆపింది గాయం కావచ్చు, కానీ నిన్ను గెలిపించేది నీ సంకల్పం. లోహిత్
కథ ఓటమి కథ కాదు, నీ కథ తిరిగి లేచిన ఒక యోధుడి